ఇక్కడ షీరో ఏం చేస్తుంది అనుకుంటున్నారా? దానికి ముందు ఇది చూసేయండి. ఇది మా ఉసిరికాయ చెట్టు. 2 years నుంచి ఒక్క కాయ కూడా లేదు. అదేంటో సడన్గా ఫ్లవరింగ్ స్టార్ట్ అయిపోయింది. ఫ్లవర్స్ చూడగానే చాలా హ్యాపీ అనిపించింది. ఫ్రమ్ స్క్రాచ్ నుంచి పెంచిన ట్రీకి కాయలు వచ్చి ఆ కాయల్ని మనం వండుకొని తింటే ఆ సాటిస్ఫాక్షనే వేరు కదా. ఈ ఉసిరికాయలను చూస్తుంటేనే నోరు ఊరిపోతుంది. ఉసిరికాయలు నచ్చిన వాళ్ళు ఎవరైనా ఉంటారా? నాకైతే ఉసిరికాయలు అంటే చాలా ఇష్టం. మరి మీలో ఎవరికి ఉసిరికాయలు అంటే ఇష్టమో కామెంట్ చేసేయండి. అలాగే ఈ ఉసిరికాయలతో ఏ రెసిపీ కావాలో కూడా కామెంట్ చేసేయండి. నెక్స్ట్ మన ఛానల్లో అన్ని ఉసిరికాయ రెసిపీసే వస్తాయి. హీరో మాత్రం ఇది ఏదో స్వీట్ అనుకొని వెయిట్ చేస్తుంది. ఉసిరికాయ పెట్టగానే హట్ అయిపోయింది. ఇంకెందుకు లేటు, ఈ వీడియో చూడగానే ఉసిరికాయ రెసిపీ కామెంట్ చేసేయండి. మళ్ళీ సబ్స్క్రైబ్ చేసుకొని స్టే ట్యూన్డ్ ఫర్ మోర్ రెసిపీస్. బాయ్.